హాయ్ గైస్ వెల్కమ్ టు ఏ మినీ వ్లాగ్. నేను ఫైనల్లీ ఒక 2 ఇయర్స్ తర్వాత అనుకుంటా నా ఫ్రెండ్‌ని కలవబోతున్నాను. ఇంకెక్కడికెళ్దామంటే నా విష్ లిస్ట్‌లో హ్యాబిటేట్ కెఫే ఉండే. ఇంకక్కడికెళ్ళిపోయాము. సో, ఐ ఆర్డర్డ్ స్పైస్డ్ జామున్, సమ్ కోల్డ్ కాఫీ, ఇంకా స్మాల్ ప్లాటర్‌లో కోకోనట్ రైస్ విత్ చికెన్ అండ్ సమ్ చికెన్ స్టార్టర్స్ ఆర్డర్ చేశామనమాట. ఫుడ్ ఈస్ 9 ఔట్ ఆఫ్ 10 అండ్ యాంబియన్స్ ఈస్ 10 ఔట్ ఆఫ్ 10. మేము పైన టేబుల్ బుక్ చేసుకున్నామనమాట. 20 మినిట్స్ వెయిట్ చేయించారు. అండ్ ఇట్స్ వర్త్ వెయిటింగ్. చాలా బావుంది పైనుంచి వ్యూ. అండ్ ప్లేస్ కూడా చాలా పీస్‌ఫుల్‌గా ఉంది. ఇంక దాని తర్వాత కొన్ని ఫోటోస్ క్లిక్ చేసుకున్నాం. అక్కడ ఒక క్యూట్ ఫ్యామిలీ కనిపిస్తే వాళ్ళని ఫోటో తీసి మమ్మల్ని కూడా ఫోటోలు తీయమని చెప్పి ఇంకా కిందకొస్తున్నాము. సో, వి వర్ థింకింగ్ అన్నమాట ప్లేస్ ఏంటి ఎంత పెద్దగా ఉందని. కింద డెజర్ట్స్ కనిపించాయి. కానీ మా పొట్ట ఫుల్ ఉండే. సో, అక్కడి నుంచి ఎక్కడికెళ్దాం ఏంటి అని కొంచెం డిస్కషన్ చేసి డిసైడ్ అయిపోయి ఇంకా బయటికెళ్ళాము. అక్కడి నుంచి ఎక్కడికెళ్ళాం ఏంటి అని పార్ట్ 2లో వస్తుంది. స్టే ట్యూన్డ్. డు సబ్స్క్రైబ్.